韩的官方媒体即马是报讲，北韩领导人金正恩伫掌权6环13年了后，即马伊的相是头家出现伫重要的场合，和伊的老爸金正日和伊的阿公金日成摆做伙。南韩即马是分析讲，这有可能是金正恩想要来强调金氏王朝血脉，另外嘛想要来建立家己的威权，也搁有推动个人崇拜。 金正恩日伊是来到平壤一间劳动党的党校主持员工剪彩的仪式，受到热烈的欢迎。学校建筑顶悬是有做伙挂伊和因老爸金正日和阿公金日成的像，这嘛是金氏三代的领导人第一摆做伙伫北韩的官方媒体出现。这金氏三代的像，毋但是做伙出现伫学校的外壁，入去教室、黑板顶悬同款有挂衫的人的像。过去伫劳动党集会重要场合出现北韩领导人的像，无啥物稀奇。 但是三个人共款是真罕咧看，南韩的专家解读讲，这是因为金正恩最近是面对压力，想要来强化个人的领导权威。I think it came as a big burden when he made a statement that said that in North Korea's policy there's not going to be any unification. Because you try to erase the footprints of the predecessors, his grandfather and father. 金正恩今年1月参加最高人民会议的时阵，捌做出重大宣示，伊毋但是谴责南韩和美国造成区域紧张，同时两韩已经无可能去和解，也是和平统一，佮提议透过修宪，甲南韩列作是第1号的敌对国。了随废除祖国和平统一委员会，甲代表统一门拆掉，等于是违背白族的威信。分析认为讲，金正恩可能是想要透过大橡皮的政治，表达金氏王朝惠美修成未忘本的信息。He wants to portray, impart this message that it's not like he's going to eliminate footprints, heritages of his predecessors. Rather, he cherishes the accomplishments, achievements that his predecessors made. 南韩统一部是推测讲，金正恩当在进一步推动个人崇拜，会密切去观察这种真罕的看的状况。公司新闻张惠美编译。